안녕하세요. 이짤분 햇님입니다. 자, 여기는 홍대 본점 미미네라는 떡볶이집인데요. 여기 솔직히 떡볶이도 유명하지만 튀김이 굉장히 유명해요. 새우튀김, 튀김을 굉장히 잘 튀기셔서 되게 유명한 곳이거든요. 시작합시다. 마늘종 궁금하죠? 저도 궁금해요. 마늘종이 이렇게 있어요. 튀김이 좀 끝까지 좀 약간 바삭바삭한 느낌? 그리고 여기 면발을 좀 뿌릴 수도 있으니까 일단 면발을 좀 건져서 먼저 먹도록 하죠. 양은 3, 4인분은 안 되는 것 같아요. 이거 한 2인분 되는 것 같아요. 쫄면과 당면 생각보다 많이 안 불었네요. 여기는 느낀 거지만 떡볶이 맛이 옛날에 왜 그 학교 앞에 분식집에서 파는 새우튀김, 여기 껍질이 두껍지 않아요. 와, 진짜 새우 맛이 확실히 느껴지는 대왕새우인데 이거? 근데 여긴 센스 소금 주셨어. 전 튀김에 소금 찍어 먹는 거 좋아하거든요. 근데 떡볶이는 항상 어저께도 땡겼던 게 전 비 오는 날에 약간 떡볶이가 땡겨요. 그래서 어저께 새벽에 굉장히 땡겼었어요. 오징어다. 살짝 매콤하네요. 많이 안 맵진 않아요. 김말이 궁금합니다. 비주얼이 여기 앞머리 폭탄 맞은 것처럼 이렇게 돼 있어요. 와. 나머지는 퐁당. 언니는 튀김 중에 무슨 튀김을 좋아하시나요? 저는 오징어 튀김 좋아하는 것 같아요. 근데 튀김은 솔직히 다 좋거든요? 튀김은 진짜 다 좋아요. 튀긴 거는 다 좋아요. 소리 죽이죠? 여기 진짜 잘 튀기시는 것 같아. 이건 뭘까? 이것도 마늘종인가? 오징어였네요. 확실히 쫄면하고 당면하고 식감이 같이 느껴지니까 씹는 맛이 좀 더 좋긴 하네요. 마늘종은 요거네요. 요거 새우 한 입도 진짜 잘 튀긴다. 근데 새우 진짜 큰 거 쓰신다. 바삭한 거 너무 좋아.
오징어구나. 응? 어느 정도 이거 푹 담가졌네요. 근데 마늘쪽 너무 매력적이다. 특유의 그 마늘쪽 맛이 그 튀김에서 느껴지니까 되게 매력적이네 이거. 이게 어묵이 어묵이 들어있다고 그랬거든요. 중간에 떡이 박혀있는 어묵인가봐요. 치즈 어묵이네. 떡이 아니라. 되게 맛있다 이거. 방금 전에 그 어묵이요. 맞나? 너무 바삭하고 맛있다. 아니 숟가락 바꿔야 큰 걸로. 아니 오늘 유난히 떡볶이 좀 작더라고요. 그래서 숟가락 좀 작은 걸로 했어요. 천천히 먹으려고. 생각보다 부드럽네요 이거. 되게 딱딱할 줄 알았더니 생각보다 부드럽네. 떡볶이도 밀떡 같거든요. 밀떡 같은데 밀떡보다 생각보다 좀 쫄깃한 것 같아요. 이게 조그매서 그런 것 같아요. 이게 크지 않으니까 씹히는 게 약간 좀 더 쫄깃한 느낌? 그랑 아까 맛있어하는 그 어묵. 떡볶이는 몇 인분인가요? 그 응떡이나 뭐 신전이나 엽떡이나 그 정도 양인 줄 알았는데 그 정도 양까지는 아닌 것 같아요. 어머. 짱이죠. 제가 제일 좋아하는 부분입니다. 근데 치킨은 오늘 안 올 모양입니다. 와, 치킨 너무 안 오는데 큰일 났다. 아니 치킨이 누락이 됐답니다. 그래서 일단 취소를 했어요. 그냥
후식 먹고 뭔가 생각을 해보죠. 후식 먹으면서 생각을 해보죠. 이 짧은 해님의 본식에서 배가 1도 차지 않고 넘어온 후식 방송입니다. 자, 간만에 또 우린 제가 제일 자주 먹는 것이죠. 투썸에서 사왔고요. CJ 그리고 프렌치 허니라고 새로 나온 거예요. 이 크레이프 케이크 있잖아요. 크레이프 케이크로 만들어 놓은 것 같은데 겹겹이는 만들어 놨는데 1, 2, 3, 4, 5 5겹이네. 5겹. 되게 두꺼울 줄 알았는데 약간 얇네요. 요렇게 해서 먹어보도록 하겠습니다. 건배! 새로운 거부터 먹어보죠. 이게 크림이 잔뜩 묻어있네, 빵보다는. 이 겹겹이도 솔직히 잘 안 보여요. 크림이 워낙에 두껍게 있어가지고. 제가 아까 살짝 맛본 거랑 같네요. 크림치즈 맛이 살짝 나요. 근데 생각보다 걱정은 좀 했거든요. 근데 생각보다 크림치즈 맛이 강하진 않아요. 생각보다 맛있는데요? 생각보다 되게 맛있는데요, 저는? 되게 기대 안 하고 먹었다가? 맛있다. 언니 투썸 케이크 추천 부탁드려요. 저 추천은 아이스박스요. 넘버원. 저의 넘버원은 요것입니다. 저 이거는 왜 처음 먹어보는 거 같지? 되게 크다 이거. 이거는 아무것도 안 들어있는 카스테라였네. 근데 카스테라 되게 맛있다. 아니다, 속에 크림 들어있다. 이런. 근데 생각보다 되게 맛있어요 이거. 그죠? 묵직해요, 묵직해. 일단 크니까 마음에 드네요. 케이크 먹는 귀신인가요? 맛있다. 양이 진짜 많아요. 지금 너무 마음에 들어요. 이거 얼마였어요? 6,500원. 비싼 거구나. 아이스박스. 제가 제일 좋아하는 아이스박스. 사랑합니다, 아이스박스. 역시 변하지 않는 이 맛. 이 하나씩 자극적인 맛. 이 중간중간 이 검은색 있잖아요. 빵 같은 거. 근데 이게 빵보다는 훨씬 꾸덕꾸덕하고 쿠키보다는 촉촉한 느낌. 얘가 문자를 보냈대요. 잠깐만 보래요. 뭔가 중요한 일이 있나 본데. 이상해. 나 지금 신촌인데 여기 포장마차에서 순대 안 자르고 길게 한 2만원어치 사갈까? 이상해. 얘 자꾸 이상한 거 시켜 나한테. 순대를 꼭 한번 안 자르고 크게 한번 먹어달래요. 이거를 2년 넘게 얘기하고 있어. 나 미치겠네 진짜. 일단 사와보라고 했어요. 나 진짜. 달아. 요 안에 초코크림 가득 들어있어서 되게 달아요.
겉에 빵은 약간 베이비슈 빵 같아요. 오이? 저는 딱 2조각. 짠! 놀라셨죠? 이것이 무엇이냐? 미애가 순대를 사왔는데 자르지 않고 순대를 사왔습니다. 제발 이렇게 한번 먹어달라고 부탁을 하는데 비주얼은 그닥이네요. 2만원어치 사왔다는데 나 수저 하나만 부탁드립니다. 이렇게 한 번만 뜯어 먹어달래요. 한 번만. 나 한 번만 해줄게요. 친구가 그래도 사왔으니까. 아 뜨거워. 야, 큰 걸도 갖고 왔어. 쟤 좀 변태 같아. 소금을 살짝 찍어서. 따뜻하니까 맛있긴 하다. 헛파 좋아, 헛파. 걔도 헛파를 좋아하죠. 와, 근데 매력있다, 이거. 그냥 먹는 거보다 지금 이렇게 막 뜯어먹는 거 맛있지? 요거. 쫄깃한 것도 좋아합니다. 좀 이상하게 했는데. 근데 맛은 있어. 와. 콕. 간이 진짜 맛있어요. 쫄깃쫄깃해요. 요거는 너무 찌개서 생각보다 괜찮다. 이렇게 먹는 것도. 뿌듯해? 뿌듯해? 목소리에서 흘러나오는 만족감. 됐어? 이제 만족해? 2년 넘게 이게 계속 이게 네가 추천해준 드디어 이걸 먹는다잉. 헛파. 우리 한번 오늘 어그로 지대로 끓여보자. 운전대라니요. 이거 소리가 괜찮나봐요, 이거? 쫄깃쫄깃한데요, 완전?
난 여기까지인 것 같아. 보고 있으니까 질려. 어떡하지? 이거 많이 사왔는데 미안해서. 저는 이건 다른 것 좀 먹을게요. 오빠 오셨어요? 나 오늘 뭐 요즘에 우리 오빠도 좀 요즘 살쪘거든요. 살이 찌셔가지고 커졌어. 간 하나만 더 드십시다 오빠. 간은 몇 개 드셔도 돼요. 천천히 드세요, 천천히. 아니 삼키 드시 마시고 내려서 씹어 드세요 오빠. 아 이거 오돌뼈 좋아. 아 이런 거 너무 좋아. 오늘 좀 길게 먹는다. 우리 하나만 더 먹고 끝내죠. 좀 아샥아샥한 걸로다가. 쫄깃쫄깃 맛있다. 갑자기 치킨이 누락이 돼가지고 너무 조촐히 먹고 있다가 그래도 지금은 한 60%는 찼어. 너무 감사합니다 매님. 잘 먹었습니다. 맛있게 잘 먹었습니다.